食个東西。 Kalau ini murni Selamat pagi kan，食飯啊？佢食埋。吊家湯啦，吊家湯煮春，吊家湯煮春。火雞，火雞，還有鹽酸。你講這个，𠊎做早食飯。做朝轉到三分鐘。有鹽酸味个，鹽酸。酸鹽belacan，酸鹽belacan，公子，火雞。火雞。吊家湯。該蘭溪人開始來講呢，就吞口水。蘭溪人了，開始講呢，就吞口水。鹽酸真做強哦，最強个酸呢，荷包酸啊，荷包酸呢，𠊎鹽个程度。火雞啊！食飽飯講古玩。往擺了，往擺𠊎婆講个了。往擺你聽𠊎婆講个啊？食飯莫講話樣，會討毋到食樣。今下人食飯啊，講坐到立毋來食啊。都毋會，都毋會討到食呐，會毋會討毋到食樣啊？像𠊎這呢，切毋知會著甲毋著講，往擺𠊎婆成講食飯了點點食，愛講會食飽飯來講樣。係講一頭食飯了，頭講話了，會討毋到食樣，做毋到食啊。今下人呢，坐到食飯了，立毋來食，也會行，會食了，立毋來食了。Tapi乜討到食樣了，jadi毋知啊，會好聽啊，毋好聽啊。毋知啊，會錯啊。係講食飯唱歌了，等下婆開頭啊。𠊎婆最攏該食飯唱歌个。你有該開啊，該開个人生活講，佢無影，無影同學。係話食飯啊，食飯啊，bang。自家食个口水个菜，啊，火雞，啊，口水个菜，還有鹽酸啊。叫家湯。𠊎講這個，該懶尸人呢，也可能該食飯呢，佢打吞口水。你相信啊？Kawan, 陳路明有makan gratis哦。陳路明有makan gratis哦。𠊎看佢本地食到久啊，食makan gratis啊。有做事，轉了。頭先𠊎5點半轉啊，5點半啊。5點半轉，食到5點轉，5點轉呢處理下工人。處理下工人8點鐘，正起身轉。Sengkitnya个janji,愛timbang berapa,愛timbang kilo無，𠊎無攏去。你个大个咧，你莫佮講會過樣啊，因為咧，你無面个人。對毋住，真个莫佮無面个人講話。𠊎佮你講話咧，一樣佮阿伯講話啊。因為咧，你毋敢見眾人个人。你毋敢見眾人个人。你毋敢見大眾个。Berarti咧，你無用个人。毋敢見大眾个，你無用个人啊。Kawan，𠊎咧，愛食个來咧，講台灣，台灣分老伯姆養个。你阿媽佮伙計尋電機哦。該本日佢做條簡單啊咧，𠊎看到咧，𠊎會惱，𠊎插木火咧，𠊎毋會應佢咧，𠊎笑毋得，因為插木火啊。Masa佢問个阿姐樣，佢問个阿姐咧，台灣个老公个咧，講姐若个心肝肚有意思，放佢有麼个話無講出來，愛𠊎佮你講無樣。講个阿姐講佢知啊，交代佢个意思，搭佢講啊，意思，你阿姐敢講，意思喊佢講啊。講佢嘛也打電話討鐳，也打電話討鐳。了，像你啊，叻叻你大電機啊，恁樣人家pribadi像細人啊講，𠊎問你啊，今下呢老人呢養細貨養到恁大啊，佢佮个細貨討鐳會salah咩？Emangnya佢佮你啊叻討鐳？哈，emangnya佢佮你討鐳？你啊叻你大電機呢？你電機愛賣無？佮个大个了，愛賣你个電機。對啊，你做啥个咧？你做啥个無用做法？愛打理你个masalah pribadi了。佢也愛佮佢討鐳，應該啊，佮佢細貨啊。啊，到尾你啊，會需要你啊叻來打理呐。你啊叻有麼資格來打理啊？你識幾個鐳分你也愛用無？𠊎毋會講這个可聽笑哦，對啊。面水上都恁小心啊，tapi台灣分老伯姆養啊，你講你做事，你到尾會毋識贏呢，贏你做事會呐。你看恁樣做video人，setidaknya呢，你pasti會有做restoran， atau做街路，atau做麼个呢，你pasti會照出分眾人看啊。到尾你會毋識照顧啊，你識啊，保做簡單个路行啊，係毋係你分老伯姆養啊？你台灣係毋係分老伯姆養个人？你啊叻咧，你電機你啊，你做簡單咧，做到打理你个指示啊。佢就愛佮佢討鐳應該啊，因為咧，佢就愛咧養佢啊。Emangnya佢毋會salah，就愛佮細貨討鐳。到尾你打理恁多啊，emangnya佢佮你討鐳。你講你个masalah pribadi咧，你最電機啊，你masalah pribadi你會毋會講出來呐？你會毋會講出來呐？你masalah pribadi，免到你無好細就出分眾人知啊。你莫當講你个masalah pribadi，講你單saja。你大件事哦，你讓𠊎這，𠊎等下三阿八嘛打醒个啊。呀。七後生、八後生，麼个最牛做分个蘿蔔尾來養在台灣。佢手機按尾哦，開隻kamera，每日做konten个台灣个行上行下。呀，你毋救你分个蘿蔔尾對走路你來。呀。會想愛佢正識去過台灣哦。無擺𠊎算計乜台灣啊，𠊎台灣多久，𠊎會想仰做啥个嘢，每日來做video了。該樣該，啊，該minimarket了啊。啊，台灣看到，台灣人看到你這，看到你大山村，印尼大山村樣走出來樣啊。你識看啊，該台灣人樣徛下背來，該做video，老老不抗人哦。這你啊，來啊，日本台灣人看到這，看你大印尼大山村走出來啊。這印尼大山村人這走出來，正出來台灣裡个街路裡行啊。徛kamera，照相照下做video，你佮高立後一樣樣啊咧。你阿媽識見過大社烏市个，高立後這樣去香港這个八萬錢，做video做到無藥啊，你這一樣樣去哇。呀。這今日，這今日欲講你啊，jadi啊，看你打理啊，你打理啊，你幾時啊？你阿媽emangnya，你konsep你買你沒有？佢打電話个師傅討論啊，應該啊，同埋，个師傅啊，你打理人差不多沒啊？Emangnya你佮人討論，呀。係講咧，該番婆毋知咧，做出這个video毋知講咧，berarti咧，這番婆人咧，毋知該藥愛好。講到該藥愛咧，喊佢辦个恩人啊，佢無本事辦啊，毋知藥愛佮人討一滴鐳，你就喊人家來話，人家講出來，你大件事無啦？你做𠊎姊妹咧，𠊎巴拉馬打醒你啊！不安啊！你藥愛人家小咧，你辦電視。細細吐你吐到大啊，佮你討一滴鐳樣个，你就喊人家來做video樣，講講出你个，你該樣該。你無你藥愛，你無得跟分你大件事嘛。Sengket kata, Viva Jan kalau mau lawan Alex, harus lawan dia dulu. Ya. 毋係你隻Alex當你durian，台灣个啊，台灣个啊。台灣个Alex啊，袂使徛kamera做konten个啊。係毋係你隻Alex哦？毋係你隻Alex哦？台灣个，台灣个啊。啊。台灣个，小聲小聲，這袂使做konten个啊。Maksudnya Alex sepupu sa. Ya. 係講𠊎，係講𠊎老人咧還勇呢，係講𠊎老人還在咧，𠊎算計會有恁多鐳咧，𠊎老人家𠊎討多鐳，𠊎分佢多鐳啊！你做麼个師傅恁無笑容个？也愛佮人討鐳，你malah喊人家，malah喊人家做konten个講出來，你大件事嘛你啊？你三五十个啊？你佮Alex咧一樣樣，自家三五十个啊？自家用个三，一三八三四六啊？你兩三秒結婚啊，別做作咧。身高啊！你阿媽，你啊，印尼大山村啊，走出台灣呢啊！一隻下背該路个做video做到無藥啊！你看台灣人袂樣哦，你啊，台灣人袂樣哦！哎，你啊，識个台灣啊，無擺算計台灣吂多久啊！你啊，毋係講當年識个台灣，台灣算計台灣多久啊？你用台灣啊，袂𠊎毋知啊，大電視哦你。結你人家講啊，嗶嗶啵啵啊，講佢台灣真久，你看你買結你，你結你講我錯無？講佢台灣滿20年了，你台灣滿20年，你結你又講出來結你，真正个鹹水結你啊！你將來佮𠊎頭家講啊，𠊎頭家聽毋識，你敢買結你啊？大電視無啥个事啊！你媽你用个病老爸媽啥想啊？打理人家masalah pribadi哦。佢也愛佮个師傅討論，佮你再死啊，都無事樣講，係無啦？你阿媽大電視講。做content，做content，人風聲也毋係叫路用啦。你愛風聲，你乜好洗兩大清嘴，該乜會風聲了啊，電子股。做麼事要講你嘛，啥pribadi啦。你个pribadi相信你乜講出來啊？你十五歲啊，你啊。呀。你無老伯姆盼你出台灣了，你去講在，你又出到台灣，你啊在台灣分老伯姆養个人啊，無做事，著上著下。差毋多你該分老伯姆追走咯，你做啥个嘢？呀，你做啥个个人，叫你分老伯姆追走哦？你凶麼？你有麼好凶啊？呀，你有幾多凶啊？你啊也分老伯姆養个人啊？讓你台灣做事，masa你每日屙一堆尿啊，也還能做肥料人啊？到尾你做事，為了你會毋識啊做肥料分大眾看，係毋係你个台灣分老伯姆養？養。該日佢做了肥料，養去台灣，你盤个肥沙了，愛70條來盤啊，70條來盤。你阿媽你大便出啊，你愛賺呢，也無賺到恁多啊。算計去台灣啊，也正18條啊。呀，該肥沙正18條啊。呀，你阿媽你去澳洲，去日本，係去英國，愛七八十條。啊？你愛騙人也無騙到恁多呀。呀，你愛騙人也無騙到多啊。Masa你盤肥沙啊，七八十條啊！你到台灣做事，一隻月做人10個條。你無印尼哩煞做，你無巴生哩做，一隻月乜10個條。到尾𠊎會愛死走到台灣去做啊？呀，會愛盤肥沙七八十條了啊！𠊎啊，你巴生哩做了，毋使用肥沙，毋使麼个啊！把𠊎單儕結家，一隻月乜10個條。到尾𠊎會死走到恁遠呢，走到台灣呢，盤肥沙盤七八十條个盤，你講𠊎嘴呢咧？呀，你大胖仙呢啊！你講个話了，無有一句好聽啊！你大胖仙呢啊，大空呢啊，呀，你大空會立人啊！你大電機啊，到你durian，𠊎會iri。呀，𠊎會iri个，呀，masa分老伯姆養个人，有麼好分人家iri大電機？呀，𠊎就凊彩𠊎算佢个命水養過佢啊。呀，𠊎凊彩𠊎命水養過佢啊。有做有食啊，𠊎毋會分老伯姆養啊。啊，像你有麼好用，你像阿靚，分个七八十歲老伯姆養。呀，差毋多个老伯姆死啊，得了你阿叻了，分个師傅對嘴問你啊，看你有台灣苦無啊？呀，看你有台灣做content無啊？啊，个老伯姆死啊，才你分个師傅對你啊，看你有台灣做content無，大沙姐。呀。你知幾多人家鬧你無？喊過了，幾多了，毋會講樣个啊？呀。世界乜你隻阿叻，乜蘇拉威西阿叻，該台灣个，台灣个，袂使做live个，你做video，你無看該video該乜阿叻啊？乜該隻阿叻哦？你莫搞啥啦，你莫無聽頭無聽尾，乜該隻阿叻。台灣个隻小生小生隻，袂使做content个啊。做下電子簡單个啊。講會凶死囉，摎富爸爸啊，吂知臺灣分蘿蔔尾樣个人啊，你阿媽大殺爺啊！呀，你掃你恁樣就恁凶哦，無人家敢講你哦。這韓國佢兜儕毋會講你啊。這今日簡單，這分算計看到了，這算計正你來你啊。你簡單做出這應該人家complain啊，你講麼个？係無啦？大電子工。𠊎最毋歡喜咧，佢做一條video，佢做該條video咧，佢講啊，一下打電到鐳，一下打電到鐳，係講無討鐳都無打電，樣講咧。Emangnya，佢就愛渡个細伙渡到恁大，佢佮个細伙討鐳會使啦？啊，做麼个死你來打理啊？你打理到恁多做麼个東西？啊？你恁毋閒，你係恁發，打理到恁遠，佢看你最死啊，佢佮你討鐳啊，做麼个你講啊？像𠊎講咧，你咧，你多想些你啊，你娘啊，你最愛查辦你啊。為咗恁電子。該條video咧，你毋出來去咧，你毋佮大眾道歉咧，𠊎屌你屌30步啊，買無你。對啊，𠊎立罵你咧，做video來罵你啊。啊，啥條video你毋出來去咧，毋佮大眾道歉呢。也有人。Kurang kerjaan kau ya. 你笑了，𠊎兜客家人啊，你打理到恁樣呢。等𠊎屌人了，無無論你麼儕。呀。你阿爸會當皇帝啊，也𠊎毋會知啊。阿生𠊎聽到毋合聽个啊。𠊎無無論你麼儕。𠊎照屌啊。呀，你阿爸會當皇帝啊，也𠊎無驚，𠊎照屌啊。呀。Berarti咧，你仰講話啊咧？Berarti你仰講話咧，𠊎猜到你咧，你毋識幾個鐳分若爺哀个人啊。對。你這還無好子無傳了，壞子無斷啊。對。𠊎屌殺你咧，屌殺你30步啊嘛，啊，啥條video你毋出來个，你毋佮大眾道歉。對。佢在臺灣分蘿蔔尾養，佢名安到阿賴啊。今日佢在臺灣。養佢臺灣盡久哦，四五年哦，啊！你臺灣10年都無人話你強啊，你無能力好去啊。因為呢，你啊呢，出去分蘿蔔尾養个人啊呢，你無能力好是非去个人啊。你會100年啊，也都無人家講你強啊，你有麼強？你有麼好威信啊？你也會有凶啊。啊，無用啊。你做content做出分眾人看呢，𠊎係話个眾人呢，一樣樣屌你啊，無salah。因為你做出來啊，在FB肚个路念啊呀，哪儕看到哪儕可以complain啊。啊，不要好个毋好咧，人家愛complain咧，亦都係啦。你認真。像𠊎啊，𠊎算佢做video，𠊎算佢立了，𠊎毋驚个bully啊。𠊎看可以毋會讀个，等你兜手跌軟問你啊。你看你兜手个，這軟門你啊，認真。你看算計用鏡去聽你啊，哦，係哦，你屋裡算計，算計小組就討毋到去食哦。你講啊嘴啊。Itu namanya satu jari nunduk orang empat jari tunjuk muka sendiri. Ya，當真。啊。你當真正來講，你轉Kalimantan呢，你有時間呢，你尋算計水果杯，這算計會罵醒你啊。呀，就算計愛罵你，這berarti算計恁惜你啊。就算計毋會罵你啊，這你無希望了。就算計愛罵你，這你有希望，還有希望改變啊。認真。有麼人會驚𠊎？該siluman啊，這𠊎nentang燒佢啊。對啊。𠊎nentang燒佢啊，像這肥肥地方了啊，𠊎nentang燒佢啊。你siluman你敢來尋𠊎無啊？𠊎一下搖哪去，𠊎敲死分你，langsung bunuh佢啊。Langsung bunuh，langsung 𠊎，langsung𠊎捉佢啊，langsung𠊎捉啊。做tumbal做分你啊。對啊，裝水桶啊。對啊，做tumbal做你啊，裝个水桶啊。對啊，你siluman你敢nentang燒啊？你敢來尋𠊎無siluman你啊？𠊎用哪去敲死分你啊？如果強呢，你去𠊎做社會尋𠊎，你tetap摝𠊎摝食嘛轉來問你啊。呀，𠊎pasukan會多，𠊎一下死，𠊎無你敲死死啊。問你，𠊎pasukan會多啊，你敢去𠊎做社會尋𠊎無？𠊎一下死呢，𠊎日本搖哪去敲死啦，langsung做tumbal賣啦，賣落个水管對啦，做tumbal裝个水管啊。對啊。𠊎該本日乜做條video啊，該个siluman啊，你ancam𠊎嘴啊，你langsung尋𠊎啊，對啊，你毋知你人个鬼啊，你無頭無面个人啊，𠊎袂驚你。啊。該本日乜錄啊，等你大概錄啊，𠊎nentang siluman，你敢來尋𠊎無？啊。對啊，𠊎用搖哪去敲死你啊！毋會講𠊎，毋會講死啦，𠊎一下衝啦，你分打死死个哇！做狗啊，你媽！𠊎乜往擺算計了啊！呀，啥往擺算計啊！𠊎毋會死啦，𠊎一下衝啦！𠊎求你个，食嘛个牙齒了，都無毋見啊啦！你轉啊了，無牙齒啊，無食嘛轉啊！𠊎問你，𠊎會驚siluman bully，你癲精你啊，你做你boss啊，你做你麼个啊？管𠊎嘴死啊！對啊。今下算計了，毋係Facebook都賣online了啊，毋係Facebook都尋食了，當真。算計做大頭路个哪，𠊎會驚人家bully𠊎，𠊎配合隨你啊。對啊。阿伯佢啊，肥肥人地方食阿伯bully你呢，該毋知倈仔係辦公嘛，係人个鬼啊。對啊，該大siluman公啊。對啊，𠊎笑該有个，該倈仔該妹妹仔，該了𠊎笑了有个毋會贏个人。對啊，𠊎脫手中你啊，肥肥人地方你敢尋𠊎無啊？𠊎生買你啊，問你啊。你敢來尋𠊎無啊？𠊎生買分你啊。生買啊，恁樣哦。像往擺日本買人樣啊，生買啊。番婆人樣樣bully人，你不講啊，該倈仔啊，該隻毋會贏个人啊，毋會贏个人。老老實講个，知毋知？啥還毋記得了，老老實講个，知。老老實講个，知。Pokoknya啦，lipan啦，siluman，siluman，lipan啊。你siluman𠊎得會你有無啊？𠊎才驚人敢來。對啊，你聽認真。𠊎會驚siluman，你發癲去啊！算計無買online哦啊！算計做大頭路啊！會驚你！你阿媽你敢來尋𠊎無啊？𠊎拍人，拍你，拍你頭啊，流風啊！你知𠊎拍人當硬無？20樓啊，20樓啊，L啊，還無包啊！這paling-paling隻隻都咳到樣癲啊！你阿媽你不用个係人拍你頭啊，落你又叫！你搭搭落ICU房無？你啊，搭搭你ICU房睡咧呐，毋對睡會館个睡到麼个嘛？鼻管个睡到麼个嘛？認真。你看肥肥地，肥肥地方，來儕佢都無力到啊，豬狗啊！該面人話个豬狗啊！對啊，該豬狗。豬狗啊！啊！人敢來尋𠊎，你可以人來尋𠊎啊！對啊。生米啊！你看生个，生个生米呢啊！生个做社會了，逐个空啊，10個毋得，20人毋得了。𠊎問你，你不想落个地對？對，麼个anjing pelacak尋毋到你，𠊎無騙你。對。你分𠊎想个佛朗肚咧，分20毋得咧，麼个anjing pelacak咧，尋毋到你啊！用个semen limit分你啊！對，麼个你用satelit你尋毋到啊！開電機用你。佢手機恁背哦，siluman啊！你嘛siluman最大嘴啊！像𠊎算計樣咧，敢敢面放出來，莫搞siluman。你看算計搞siluman無？面敢敢放出來，見大眾硬把你強。你曉得搞siluman有用啊？係無呐？哎，大電機哦！Langsung用真阿公啊呀！呀！你看𠊎做video洗你無啊？連若婆還洗手落去啊！呀！毋係講若老人，連若婆若太啊，若子公太啊，來生个洗手落去啊，做video啊！啊，你敢放棄無啊？你會使？啊，大電機哦！Siluman𠊎真驚哦，真驚siluman哦！𠊎一滴尾哦無。該siluman講到尾都無用啊！你个親人會了哪吼，原地方，个親人會了啊，個个無見到了了，啊，過了下條腰个了，該頭嘴頭嘴，個阿班新交往了了，啊，你頭嘴，該都半天做作哪，你都三朝窮龍下呢，對啊，三朝窮龍下呢，對啊，該切个一樣呀，窮龍下，啊，真有名了啊。你阿媽較有名啊，佢手機按風扇啊，唱个四年歌聽啊，打打你阿媽哦。唱歌毋係唱歌啊，𠊎聽，𠊎聽啦，唱歌都毋係唱歌，叫都毋係叫啊，人笑都毋像人笑啊，該係麼个歌唱出來啊？這𠊎緊聽啦，𠊎毋知該無，係緊个唱歌，也係叫，也係笑樣啊，也係講空話樣啊。哇，佢拿个前風扇哦，風到叫，啊，叫會無人post你唱歌了，無人家喊你sponsor makan gratis了。你阿媽个破手鼓用破百萬啊，你大山人，你大山人的，你實在都核得救你啊，jadi人要分別阿妹手鼓，阿妹百萬啊。你阿媽个破，破个麼个香菇，香菇啊，分分破啊。佢講百萬樣啊，錢好翕樣啊。你真正你大山人咧，你實在都核得救。啊，實在都核得救呢。哇，佢唱个風扇哦。該下頭啊，個人乜知哦，鬥个時不鬥錢哦，哦，下頭要个每日洗个命哦，洗哦，洗哦，佢哪，頭去毋出來洗了啊。洗哦，佢哪，你洗哦。該講咩豬，豬，豬心嘛，你豬心嘛，你有講。我應該用佢會笑對啦。嗰個平安樹，平安樹乜大電機個平安樹啊？ 你阿媽啊？ 做事啦，你平安樹。呀，講啊，牙骨講了，講一條過萬民間求子人佮有鐳人呢。該細妹子都知啊，仰般都爭人啊，求子人有鐳人佮無鐳人啊，仰般都爭人啊，後尾時愛講啦。呀，到尾係滾啊，該你當時安落去啊，大電機呢。呀，該細妹子養啊出去都知啊，有鐳人佮無鐳人，你分別恁樣。後尾時你啊做古講出來啦。你講到麼个？你去了，你閒閒咧，你去你練練那個簡單練來聽。你講啊，會這個真會啊會啊？教人殺王婆食了啊，教人吹王婆。該吹王婆了，往擺80零年了，人家食啊，往擺80零年，該恁多人家翹翹，也係吹王婆食啊。今下買時代哦，大電機股，人教人家吹王婆食啊，係買啥食吹王婆啊？啊？該細妹子啊，也毋知麼个啊，也你分佢食吹王婆啊，也佢毋會啊。你毋恁樣个買時代，你少80零年啊，食吹王婆啊。風扇有該煩惱食个，今日食忒久个無啦，無食到八。哎，無啦。陳雲輝乜尋風扇了。對啊，無人家敢接个電啊，係啥敢接个電？啊，吂有海陸有先問有鐳無啊？正徛下上啊，了，正接來徛下上了，吂有海陸啊？都問有鐳無啊？係啥敢接个電？最自細人个了，這陳雲輝，對啊。人相信了，佢去打電呢，佢打電問樣了，你吂海陸，吂有海陸啊，吂有鐳哦，吂有500千哦，吂借來，吂小來辦呢。佢背了，佢背頭了，噗噗小做來辦呢。該一輪佢知無價了，知無價佢尋過立後个，尋過立後个。佢打電問𠊎啊，問𠊎有兩條無啊，用佢辦無價毋夠鐳啊。你無鐳，你知你个無價，你恁个雞背，你恁樣威風，你恁樣凶，啊，無價只有無價轉上去尋過立，打過立後，又打到無，又轉轉啊，倒轉手，啊，你借鐳該借鐳來辦無價，你恁傻雞。呢，你無用个能力，你無知你个無價。你說你阿爸打電來兩條就兩條啊？啊？你阿媽人家無借，叫佢來講壞人啊？呢，哎，吂你阿爸打電來兩條就兩條，你阿買啥？對啊，你愛鐳做事个，係，三你做大儕人啊？對啊，你無鐳無知你个無價。啊，你無用个能力，你無知你个無價。對啊，只有無鐳有辦，都你打電該打電啊，你打人个嘴啊。對啊。佢五隻電，五隻WA被block啦，kawan。毋知佢會走出恁多WA，在暗間肚，噗噗打電來啊，頭擺間做online都買不得啊。幫你有tolong𠊎，幫你下底，幫你tolong𠊎下幫，你借个500千幫用，小總啊，就幾萬你哦。你愛用到500千小，你看有，你無等小總來用啊？啊？都買袂起啊，先借借來就好小辦啦，你無等小總啊？小總你都有鐳哇，你借都買嘴啦。啊，電話機啊，像這，幫你500千啊，幫到了，tolong來幫，真正恁重要用到，幫小孩基本，小孩基本呢，呀，𠊎等下你這裡寄來，講基本呢，啊？你啊，你這裡小組，今日無等小組啊？啊？你若講到你袂無事啦，你乜好去飯店無當啊，小組來辦佢啊？係無啦？你講我有落腦啊？對啊。你看該李切里分你接到，你本身犯別个，你驚死啊！你看該李切里分你接到，出腦骨啊！你阿媽喂，你本身你驚死啊，你當接人來歇啊？對啊，係啥敢接你電？聽你電話一下來，佢會驚死啊！對啊，等你電話一下來，你無有好个，噗噗都累啊！徛上啊，幫你tolong啊，幫忙有海陸啊！自家幫有sempat哦，海陸樣啊！幫你tolong啊，講會緊張个，幫你tolong啊，幫落盡亂啊！對啊，借个500千个幫上，還係萬二幫樣，真正啊幫上還萬二幫樣，對啊，婆婆小組个，對啊，你小組你有鐳，你無等小組个用啊，對啊，你理財理小組，你無等小組啊，啊，你本身有犯病啊，你看你理財理分你接到出腦骨啊。大電機哦，係啥个？陳仁輝你聽真真个，係啥愛你啥个父母啊？呀，為janda嘛，愛你來講，你个janda嘛，無就父啊，你看毋到，請命啊！謝謝朋友，做事啊，包个落山照鬼，有真事，對啊，係講做對事个，你毋免苦咯，毋會你打電鐳，該打電鐳咯。對啊，毋會事啊，包个Facebook都也相抄鐳，TikTok都也相抄鐳，你抄人个嘴啊，做事个。係無啦？係嘛，你Facebook你無手無腳你做啊？對啊。呀，TikTok都講鐳，相信个人家相抄，分人家幾包，你愛等，係嘛，人家包先係鐳咩？你這條包先知幾多鐳無啊？對啊，係講人家面前，人家寄分你石鼓啊，你愛無？𠊎寄你石鼓啊，寄巴落分你啊，搭死分你啊。對啊，tapi講有了他背哦，愛你面前你寄啊。人家面前啊，總寄你石鼓樣啊。恁大石鼓，𠊎毋怕寄分你啊。你嘛，TikTok都識啊，包啊，該缺失，係嘛，人家包先係鐳咩？你這條包係多鐳無啊？做事个愛包事都袂有包煞啊，係無啦？愛大食爛哦喂！你个工作買照鬼，落山路照鬼，落山路照真事。呀，係講較貴咧，你照到底你大發財哦，你毋會恁苦了啊？毋會你海路有500千無？該海路有500千無？呀，係講你真事恁浪啊咧，你落个山路照真事恁浪咧，你毋會呀海路你500千，你海路个500千哦，你恁熱呢？對啊，你也毋會偷人个桶了啊。對啊，你陳仁輝你最熱啊，山口洋呢，名聲最好啊，全世界啊，這三年底啊，Singkawang、Kalimantan，Kalimantan Barat這Singkawang最出名啊。分你陳仁輝歇到賣gas桶啊，台灣你賣幾百年啊？你係有笑容無算个你啊？這山口洋五六瓶啊，分你歇到五瓶啊？呢，當晝百五年个gas桶看啊，你本錢七年啊！你講你無做賊，你無做賊，你毋偷人家个gas桶啊？對啊，當晝百五啊，一年敢偷人家个gas桶啊？對啊。袂使幾多儕，也不頭得個巴啷巴啷，定定出橋个，毋知分你陳仁輝橋無啊？對啊，毋知你陳仁輝橋人家巴啷無啊？對啊，頭前个袂使，該你毋知陳仁輝橋个無啊？對啊，𠊎毋講這懶尸人這最危險个會做賊啊，係無？𠊎講个會袂salah無啊？對啊，該目的這陳仁輝你看，幾擺懶尸嘛，係會做賊無？對啊。該奶奶咩養了五成人，大頭細母身，啊？啊，養你啦，又養大頭細母身，又買啥搞案件啊咧？搞Facebook搞落案件，一落一出來，這你陳仁輝最電子个。驚古邦邦一去會食人哦，對啊，tapi尋人尋到毋敢打，又買笑容樣哦嘴，對啊，係講你尋上吉兩个病兩个百萬个病上个啊。對啊，做事啦，你無事好做啦，你尋算計啊，算計帶你學緊，算計帶你做事，帶你改奶啊，帶你熱奶，學緊來。像你咧，你毋好惹人家看衰你咧，真為難人咧。你毋好惹人家看衰你啊，你个樣看啊咧，你做出來樣看咧，應該分人家看衰啊。對啊，你莫講有麼儕看衰你，有麼儕看衰你，你恁樣个樣看咧，應該分人家看衰。懶尸咩懶尸會死，毋會做賊。哈？一打電都累，一打電有500千無？一打電有跳無？係啥毋驚你？啊，你莫講人家看衰你啊！對啊，你想你樣看，你就好你做出來事情啊。像你分人家看衰，這都應該啊，應該啊，你聽人真會，應該啊，應該你分人家看衰啊。對啊，應該啊。你莫今日講麼儕麼儕看衰你哦，樣般樣般。該你做出來事情應該分人家看衰啊。第一你都懶尸啊，第二你都毋會做麼个事，再毋會做，第三你嘛會做賊啊。該山口洋巴啷袂使頂橋个啦，無做到个啦，該毋知分你使請你陳仁輝橋个無啊？對啊。𠊎當咪敢講，該毋知分陳仁輝橋个無？該當晝白魚仔，你敢偷人家个桶啊？毋係講這埔頭人敢撬人个巴塱，袂使人家雞毋見得到啦，雞嫲大人子了，還分你偷啦。對啊，你一滴良心有無啊？該雞嫲大人子啊咧，雞子還細細啊，正出啊，春都正爆啊出啊，該雞嫲分你撥走啊，你毋該子樣般好呢？啊？你大電機公，對啊，你毋對嘛，你陳雲輝可以尋𠊎啊，𠊎騙話嘛，你騙相个啊。一去見古邦邦，你手佢恁惡，欸，你𠊎面前你邦，你對𠊎爸媽騙相个啊。對啊，你生到了一滴文化都無，bagi𠊎話，你啊了，世界上正生到了，無用處啊，有麼好用處？第一，你都毋曉做事，呀。第三，都吂叫人家討論，第四，你又會做賊，有麼用處？你個人像豬頭死樣啦。對啊，你可能會豬頭咧，天火豬過硬个咧，你也該做東西个呀。因為到你生到本無意思啊，你生到有麼意思？事事你都曉做，係無啦？麼个事都曉做，啊，食啊飽个應該討論，呀，知用鐳tapi曉做事，呀，毋會做賊，啊，你有麼意思？你生到啊？無半滴意思啊！你個人像豬頭死樣啊！Daripada你生到這勞碌眾人，毋係勞碌你也愛哦，係講當勞碌你也愛了，毋樣般啊！因為你勞碌你單儕也愛，你勞碌大眾啊！對啊，你勞碌大眾，對啊，你這merasakan masyarakat啊，你也知道。你還在山腳呢，山腳樣毋平。對啊，人家到這出對啊，人家出門啊，也毋敢開一滴來咧，你因為你係窮人个屋啊，你做賊啊，對啊。人家也出門啊，咧，walaupun去巴塱好咧，該門鎖頭咪咪啊，大鎖頭把啊，因為你咧，陳雲輝咧，你麼个做無做，你係路个樣啊。可能會見無人个咧，啊，你就翹个屋，可能會得翹落來咧，啊，你翹人个屋。你陳雲輝有麼个文化？一滴滴文化都無啊，bagi𠊎話，你生到本無意思，對啊，無意思啊。你個人你暗間都會歇落啊，對啊。個人你暗間都會歇啊，makan tanggung，tidur tanggung。啊，jadi你毋使做，你有食。啊，你也毋會講你海螺用白錢無，海螺啊，你有跳無？對啊，你毋使用了，因為暗間都咧就tanggung食tanggung睡，你暗間都會歇啊啫，歇到你死。好啊，該你死啊，該暗間都人會買你个。呀，啊，你有麼意思？無意思啊！你長做到長死个，可能會佢大，會佢天無出工人个，你人人長啊樣呢。啊，你頭下看下長你頭過來咧，人人攏在你長个啊，你頭過吸吸个天無出个，你吸吸死个樣啊。因為咧，你這生到這都無用啊，無文化半滴。呢，最有麻煩哦，大眾啊，會做賊啊，你偷人東西啊，對啊，你買劫還人偷來人啊，買做人啊，對啊。你有聽人真啊，咧，還講陳雲輝都打電你都係啊，你到時候無接啊，吂有海螺用白錢哦。還講佢打電話來載，你吂有海螺徛，想講啊，吂用白錢，吂講欲錢亂借來，吂想來還你哦。對啊，啊，還講有台灣香港有，海螺，這你用白錢哦，這用借來，這想來還你，想啊，想啊，你切你驚个哦，你啊，你切你，你分你接到，出腦骨咯，你完全僵屍你啊，會接你那些啊。對啊，你僵屍你犯別啊。Pokoknya咧，無用無用，人咧，𠊎一搏咧，𠊎死少去。𠊎少少𠊎把精神來，supaya佢有尋事做，毋會做賊，呀，啊，毋會尋事做，毋會大食爛。佢block𠊎，佢驚死分𠊎看到佢咧。你敢看啊無？無出進去啊！會有人來教佢，你本身父母啊。7點交啊，7點半𠊎洗涼水屋。這果汁啊，𠊎買萬七噸呢，買萬七噸呢一大包，淰淰个了，分𠊎煞煞碗半缸，坐到無洗身个樣鬧。有得𠊎金粒，𠊎講𠊎金粒，𠊎洗涼𠊎水屋𠊎喝咯。因為算佢爹毋係恁閒个人，今日算佢洗涼水屋，水到該所咧，就學人做事哦。這半夜算佢爹毋閒摎我啦，每日愛上工做事。𠊎毋閒哦，跈那個死鱸鰻啊，那無用个時間。𠊎毋跈那個食閒飯个人，也麼个事做毋做个。呀，啊，𠊎無用个時間。呀，啊，𠊎今日𠊎講，𠊎今日來，𠊎愛洗涼，愛洗目，該毋愛做事啊。呀，𠊎毋跈那死鱸鰻，電電機機个呀。啊，該台南市、來台南市，人都講切切咕嚕，切咕嚕啦。啊，𠊎無時間哦，陪佢。呀，有人愛今日哦。